सफर प्यार की राह पर साथ चले हम, मगर क्या खबर रास्ते में कहीं छुप गए हम नशी। तुम कहाँ, मैं यहाँ, तुम कहाँ, मैं यहाँ, जाने जा ढूंढता फिर रहा हूँ तुम्हें रात दिन, मैं यहाँ से वहाँ रोड चला দুপুরে সুর তুলে নুপুরে বাস থেকে তুমি যাবে নামতে, একটি কিশোর ছেলে একা কেন দাঁড়িয়ে সে কথা কি কোনোদিন ভাবতে? মনে পড়ে রুবিরায়, মনে পড়ে রুবিরায় কবিতায় তোমাকে একদিন কত করে ডেকেছি।